খানা পিনা খাওয়ার বাদে ইছা বারইয়া বরাবরকুর লাখান হউ জয়তুন ফাড়ো গেলা। সাহাবী অকলও তান খরে খরে গেলা। হনো গিয়া হারলে ইছায় তারারে কইলা, "তুমরা দোয়া করো, যাতে কুনু পরীক্ষাত না পড়ো।" কইয়া হারি সাহাবী অকলর গেছ থাকি 4 নল পরিমাণ দূরই গিয়া জানু পাতিয়া দোয়া করাত বইলা। তাইন কইলা, "বেহেস্তি বাবা, তুমার ইচ্ছা অইলে মুসিবতর ই পেয়ালাটা আমার গেছ থাকি হরাইলাও। অইলে আমার ইচ্ছায় নায়, তুমার ইচ্ছায় অউক।" তেউ বেহেস্ত থাকি এক ফিরিস্তা আইয়া ইছারে দর্শন দিয়া তান বল বাড়াইলা। বাদে তাইন মনর দুঃখে পেরেশান বনিয়া আরো কাতর অইয়া দোয়া করলা। এরলাগি তান গতরর ঘাম লউর ফুটার লাখান মাটিত পড়তো লাগলো। দোয়া শেষ করিয়া সাহাবী অকলর কান্দাত আইয়া দেখলা, মনর দুঃখে কাতর অইয়া তারা ঘুমাই গেছইন। দেখিয়া তারারে কইলা, "ঘুমাইরায় কেনে? উঠিয়া দোয়া করো, যাতে পরীক্ষাত না পড়ো।" ইছা মাতো রইছইন, অউ সময় আখতাউ হিকানো বউত মানুষ আইলা। এরার হক্কলর আগে আছিল ইহুদা। হে ইছার 12 জন সাহাবীর মাজর একজন। ইহুদায় তানরে হুঙ্গা দিবার লাগি কান্দাত আইলো। ইছায় তারে কইলা, "ইহুদা, আমি বিনাদমরে হুঙ্গা দিয়া ধরাই দিরায়নি?" অউ সময় ইছার কান্দাত যেরা আছলা, তারা বুঝিলিলা কিতা অর। বুঝিয়া কইলা, "হুজুর, অতারে আমরার তলোয়ার দি মারতাম নি?" কইয়াউ এক সাহাবিয়ে তলোয়ার দি ছেদ মারি প্রধান ইমামর গুলামর ডাইনর কান কাটি দিলা। অইলে ইছায় কইলা, "বাদ দেও, আর মারিও না।" অখান কইয়া তাইন হি গুলামর কান আতাই দিয়া তারে বালা করিল্লা। হজরত ইছারে আটক করাত যত বড় ইমাম, বায়তুল মুকাদ্দসর দারোগা আর মুরব্বি অকল আইছলা, ইছায় তারারে জিকাইলা, "মানষে চুর ডাকাইত ধরতে যেলা লাঠি সুলফি লইয়া যায়, তুমরা আমারে ধরাত অউলা আইছো নি? আমি তো ফরতেক দিনউ বায়তুল মুকাদ্দসো তুমরার সামনে আছলাম, হি সময় আমারে ধরলায় না কেনে? ও, অখন নিশ্চয় তুমরার সময়, আন্দাইরর রাজত্ব চালু অইছে।" দুশমনর দলে ইছারে আটক করিয়া প্রধান ইমামর বাড়িত লইয়া গেলাগি। সাহাবি ফিতর দূরই হরি হরি ইছার খরে অইয়া গেলা। উঠানর মাঝে বাক্কা মানষে আগুইন ধরাইয়া তাবানিত লাগলা। ফিতরও অনো আইয়া শরিক অইলা। অউ সময় এক বান্দি বেটিয়ে আগুইনর ফরর মাঝে ফিতররে দেখিয়া বালা করি চাইয়া কইলো, "অউ বেটাও হগুর লগে আছে।" ফিতরে কইলা, "না বেটি, আমি এরে চিনিও না।" থুড়া বাদে আরক জনে ফিতররে দেখিয়া কইলো, "তুমিও তার লগর একজন।" তাইন কইলা, "না বা, আমি নায়।" আরো এক ঘন্টা বাদে আরক জনে বড় গলায় কইলো, "অয়, অয়, অগুও এর লগে আছিল, এও তো গালিলর মানুষ।" তাইন কইলা, "দূর বেটা, তুমি ইতা কিতা মাতো? কুন্তা বুঝি না।" ফিতরে অতা কইরা, এর মাঝে আখতাউ মুরগায় বাং দিলাইলো। তেউ ইছায় মুখ ফিরাইয়া ফিতরর বায় চাইলা। চাইতেউ ফিতরর মনো অইগেলোগি, হুজুরে তো আগে কইছলা, "আইজ ফতাবালা মুরগায় বাং দিবার আগেউ তুমি তিনবার কইবায়, তুমি আমারে চিনো না।" তেউ ফিতর বারে গিয়া খুব কান্দন কান্দিলা। হজরত ইছারে ধরিয়া আনিয়া পারাদার অকলে তানরে ঠাট্টা মস্করা আর মাইরধর করলো। তান চউখ বান্দিয়া কইলো, "অই, তুই বুলে নবী, তে অখন গাইবি ক চাইন, তোরে কেগিয়ে মারলো?" অউলা আরো বউততা কইয়া তানরে বেইজ্জত করলো। রাইত পুয়ানির বাদে দেশর ফতুয়া কমিটির মুরব্বিয়ান, বড় ইমাম আর আলিম অকল দলা অইলা, আর ইসারে তারার সামনে আনাইয়া কইলা, "তুমি যুদি আল্লার ওয়াদা করা হউ আল মসিহ অও, তে আমরারে কও।" ইসায় কইলা, "আমি কইলেও তো তুমিতাইন একিন করতায় নায়, কুন্তা জিকাইলেও জুয়াফ দিতায় নায়। অইলে আমি বিনাদম অখন থাকিউ আরশে আজিমো আল্লার ডাইনর কুরসিত বইমু।" তেউ হক্কলে জিকাইলো, "তে তুমিউ কিতা আল্লার খাস মায়ার জন ইবনুল্লাহ নি?" তাইন কইলা, "অয়, তুমিতাইনউ তো কইরায়, আমিউ হেইন।" তেউ তারা হক্কলে কইলো, "তে আর সায় সাক্ষী দি কিতা করতায়? আমরা নিজর কানেউ তো তার জবানবন্দি হুনলাম।"